สบายดีพี่น้อง ผู้บ่าว ได้คลิป แล้วผู้บ่าวเป็ด ผู้บ่าวเป็ด เจ้าฮู้จักบ่ จะไปหาเลาะผู้บ่าวเป็ด เจ้าฮู้หรือยัง ผู้บ่าวซื้อเป็ด เออ ไปหาเลาะซื้อผู้บ่าวเป็ดพี่น้อง แม่นแล้ว โทรให้อ้นน้อยอ้นใหญ่มาอยู่ ว่าอันนางอ้นใหญ่คือบ่เห็นมา เป็นแปลกๆ ว่าซั่น โอ้ย ซุมเจ้าก็จะพาวจับผิด จักสิเป็นแปลกๆ หม่องใด บ่ได้มาเล่นนำกันก็ว่าเป็นแปลกๆ เมื่อยนำเด้เนาะ เจ้าเลยยังไปหาอยู่วัน บ่ได้เบิ่งคลิป ก็ยังว่าน้องรุ่งบ่สำบาย น้องเมฆก็ยังเจ็บแผลอยู่ ฝนก็ตกนำเมื่อวานเมื่อก่อนนี่หั่น เออ อีกอย่างเฮือนแม่มอนกับเฮือนนางอ้นน่ะ ห่างกันเกือบ 10 โลพุ้นใดพี่น้องเอ้ย บ่ได้ใกล้ๆ ใด ไกลเติบ เพื่อไปเพื่อมา 5-6 โลบ่อยู่ละฮะ เออ มันบ่ได้แปลกดอกพี่น้อง ซุมข่อยนะ มันบ่แปลก แต่ FC สิคิดว่าเป็นแปลกๆ ก็จักสิว่าจั่งใดเนาะพี่น้อง ของแบบนี้ มันสิแปลกๆ เปิด เพิ่นพามานั่งแกงเพิ่นมาบอกว่านะ เออ เพิ่นว่าแกงมายังบ่นอนยังบ่แกงมา น้ำหั่นเด้ โทรตามอยู่ เออ นอนผู้เดียวก็บ่ได้ มันบ่ได้แปลกดอกซุมข่อยนะ อันซุมเบิ่งหั่นแปลกเอง คิดเอง เออเอง แม่น่ะบ่มีรถไป รถคันเดียว ลูกเอาไปแล้วก็แล้ว เมื่อคืนนี่ก็เว้านำเพิ่นอยู่ ถามข่าวเป็นใด ลงไข่ไข่นี่ล่ะบ่ อยากกินหยัง ถามให้แม่แน่ เพิ่นอยากหยังแม่ซื้อไปให้กิน เมื่อคืนแบ่งกัน เพิ่นก็ถามลูกเพิ่นว่า เฮาบ่กินหยัง เฮาบ่อยากหยัง ว่าซั่น ทางนี้ก็บอก โอ้ย อยากลูกบ่ลูกเอ้ย อยากแม่จักอย่าง แม่สิซื้อมาให้กิน อย่าว่าบ่อยาก บอกกับหลานเมื่อคืนนี่นะ พี่ช้างตัวยังก็บ่อยาก ยังก็บ่อยาก ขอแต่อยากใช่ไหม ขอแต่อยาก ยายซื้อมาให้กินลูก อยากให้ยายแน่ลูก เออ วานเมื่อคืนนี่นะ คุยกันเมื่อคืนนี่นะ กับนางอ้นน่ะนะ กับน่ะนางลูกน่ะนะ มื้อไปโรงเรียนบ่ไปโรงเรียนว่าซั่น มาโรงเรียนน่ะมื้อนี้นะ โรงเรียนเพิ่นใกล้ๆ บ้านยายนี่แหละ โรงเรียนนางลูกน่ะ บ่ไกล เรียนใกล้อยู่ บางเทื่อคนเฮาแม่นว่าอยากเล่นนำกันกระดอกกระเดี้ยดอก เห็นว่าพี่น้องค่ะ เออ ถ้าม่วนได้ไหมคลิป มันไปสักกะเฮไปนำ มาสักกะเฮไปนำ แต่เราสิว่าหมู่ข่อยนี่แอมแปะ เออ แอมแปะอยากมาถ่ายคลิปแม่ อยากถ่ายคลิปน้องอยู่ แต่เจ้าของบ่มียอดวิว กุ๊ย แต่กี้หะเด้ สาดอยู่แต่เจ้าของอะ เอาใส่กิน ถ่ายแต่เจ้าของนั่น เอาแล้ว มามันก็ต้องมาได้ เฮือนออกมา ลูกหลานมา เออ พบกันได้ บ่แม่นแนวนั้นได้ มันสิมาอยู่ไผอยู่มัน คือในนี่แล้วนี่ บ่แม่นเว้าเด้อพี่น้องเด้อ นางมนต์มานี่ อบอุ่นดีได้ นั่น เห็นบ่ นางหลาก็มานี่ เห็นน้องมาก็มานี่ มานอนนี่ มานอนนำน้องนี่ เออ มาเล่นนำน้องนี่ มาเล่นนำน้อง มาอยู่นำน้องนี่นะ ถ่ายคลิปถ่ายหยังกับน้องน่ะ มันอบอุ่น มันม่วนค่ะ นางมนต์มาน่ะ บ่แม่นหยังดอก แม่ก็อบอุ่นค่ะ นางมนต์มาน่ะ ถ้ามีแต่ข่อยกับนางอ้น เพิ่นเป็นอีกแบบหนึ่งได๋ เป็นเงาๆ แงวๆ เป็นบ่สมบูรณ์ บ่ค่อยสิได้คุยกันน่ะนะ อยู่เฮือนกัน แม่อยู่เฮือนนางอ้นเหมือนกัน เพิ่นก็เข้าห้องเพิ่น เพิ่นเข้าห้องข่อย จึ๊บ เพิ่นว่าสิเว้ากันเบิดมื้อเลย บ่ได้ค่อยสิได้คุยกันได๋ นี่ได้จังได๋สิโทรเอิ้นนี่ สิพากันไปหาซื้อผู้บ่าวเป็ด เพิ่นมาอยู่ ให้เพิ่นพาน้องแม่มาเล่นพี่ นางอ้นสิไปหาซื้อเป็ดมากินมื้อนี้น่ะ หากินเป็ดกินปัดก่อน มาหลายมื้อยังบ่ได้กิน อยู่ ลูกไปโรงเรียนแล้วก็สิเพิ่นมาอยู่ กับอีกอันหนึ่ง แดงน้อยน่ะคือสิหิวข้าวแฮง คือสิอดข้าวแฮง ข่อยบอกไปเลยว่าบักแดงน้อย มันบ่มีทางว่าสิไปอด หัวอาหารข่อยซื้อให้เป็นกระสอบ กินหัวอาหาร ซื้อไว้เป็นสอบ หัวอาหารถุงละ 5 โล มันกินบ่เบิดแม่ มันกินน้อยเดียว บักแดงน้อยเดี๋ยวนี้กินข้าวกินน้อยหนึ่ง นี่ป้ามันตอนใดเห็นบ่แดงน้อยจ่อย เดี๋ยวเธอบ่จ่อยจักเทื่อ บ่มีเด้อสิมาจ่อยแบบนี้ค่ะ เฮ้ย เขามาอ้วน อุ้มก็บ่ได้ ข่อยแฮงรอบคอบแล้ว แดงน้อยคงจะหิวข้าวน่าดู ซุมเจ้าคิดเองเออเองอะนะ คิดอยากเว้าใส่ร้ายข่อย คิดเองอะนะ คิดอยากเว้าว่าข่อยนี่เลี้ยงหมาทรมาน กักขังมัน ว่าซั่นซะ บักแดงน้อยเดี๋ยวนี้อายุมันหลายแล้ว มัน 10 ปีล่ะ มันบ่อยากล่ะ ผู้เฒ่าเนาะ คนเฒ่ามันกิน แข้วก็บ่ได้มีแม่ เฒ่าแล้วกินข้าวบ่หลายเด้ เอาขนมให้กินนี่ค่อยกินขนมแซ่บบ่แซ่บสิเอาให้ เอาไปนี่เลย ค่อยกินค่อยไงกิน บางเทื่อเฮาหาจนรำคาญ คือคนเฮานี่แหละ เฒ่าแล้วกินบ่หลาย ไม่ได้เลย อาหารเม็ดน่ะก็กินอยู่ดอกน้อยหนึ่ง ส่วนมากที่สังเกตน่ะกินน้ำ กินแต่น้ำ บักแดงน้อยนะ มันเฒ่าแล้วมันก็บ่ได้อยาก พี่น้องเอ้ย ข่อยก็บ่แม่นสิไปหาเลี้ยงหมาทรมานปานนั้น เขาก็ฮักเขาก็เลี้ยง บักแดงน้อยข่อยแฮงแพงมันแล้ว ลูกชายโซนข่อย เออ ซุเจ้านี่เห็นข่อยเลี้ยงลูก เห็นข่อยเลี้ยงมันบ่ดีหม่องใด ขอถามแหน่ อยู่นำกันมาเด้อ คันเฮ็ดคลิป เนาะแม่เนาะ คันเขามาเอาใส่ใจหมา ทำไมเทคแคร์หมามากกว่าคน อันใดก็บ่ดี ไผมันสิไปให้หมาหิว เออ เลี้ยงหยังก็แพงนั่นแหละ ก็ห่วงเนาะ หมาก็ส่ำคน มันใจคน เขาเนาะเป็นซื่อๆ หมาเนี่ยหัวใจคนเลยแหละ เขาซื่อๆ เลย ข่อยจะว่าผู้เขาฆ่า ผู้เขากินหมา เขาเฮ็ดได้จังได๋ เออ พวกนั้นน่ะ มันจิตใจมัน กินหมา มันคิดเอาแต่เงิน ฆ่าหมากินน่ะนะ มันสิ มัน เป็นจังได๋ บ่เป็น มันบ่แม่นสัตว์สิไปเลี้ยงกิน เออ เออ ถ้าเป็นเป็ดเป็นไก่ก็ว่าไปอย่าง เป็นงัวเป็นควายแบบนี้ เออ ถ้าเป็นเป็ดเป็นไก่เนี่ยบ่ต้องดอก บ่ต้องย้านบาปดอกของแบบนี้ค่ะ เขาเห็นมนุษย์ หมาเนี่ยเป็นสัตว์เลี้ยง เป็ดไก่เนี่ยมันกินทั่วโลก หมาเนี่ยมันกินทั่ว งัวควายกินทั่วโลก เออ งัวควายมันบ่ได้บอกฮู้คือหมาเด้ หมานี่มันฮู้เด้ เนาะ ถ้าสิเว้านะ หมานี่เลี้ยงฮู้ได้ พวกงัวพวกควายนี่บ่ได้รู้เรื่องภาษาเฮาได้ ถ้าสิเว้านะ เออ เว้าหยังก็เว้าบ่คิด หมาธรรมชาติเขาออกแบบมาเพื่อให้ฮักคนที่เลี้ยง เขาบ่ให้มันหิวดอกพี่น้องเอ้ย ข่อยแฮงรอบคอบหรอกข่อยมานี่ หาแนวสิเว้า เห็นว่าตอนข่อยมาแต่สงกรานต์ข่อยซื้อไว้สองถุง เอาเลี้ยงหมูแดง มันยังกินบ่เบิดเลยถุงเดียวข่อยเทให้มันน่ะ ไม่ได้เว้าตัวนั่นแหละ บางเทื่อก็เมื่อข่อยมาเที่ยวนี่มาเล่น บ่ถามว่ามาเที่ยวบ่ มันก็บ่ได้แม่นว่าเที่ยวก็ดอกกระเดียดอก มาบ้านเดี๋ยวขอ มาหาแม่หาพี่หาน้อง มาบ้านตัวเอง มาอบอุ่นกันว่าซั่นซะ มันบ่ได้แม่นว่ามาเที่ยวดอก เพราะว่าข่อยก็บ่ได้ไปเที่ยวไส ซึ่งเจ้าก็เว้นวรรคแหน่จักหน้อย บางเทื่อญาติพี่น้องหรือว่าลูกเต้ามาโฮมกัน เออ คือจังซั่นแหละ มายามบ้านตัวเอง ยามแม่ ยามพี่ยามน้อง ถ้าข่อยมาบัดฉวยโอกาส บัดนี้ฉวยโอกาสเว้าใส่ ฉวยโอกาสไปด่า มีช่องทางเข้าบัดด่า บัดด่าในช่องแม่เขาหรือว่าช่องน้องเขาแบบนี้นะ ทั้งๆที่เขาบ่ได้เฮ็ดหยังให้โต โตไปหาด่าเขาบัดนี้ เออ เขาสิว่า เออ มายืมเงินแม่ เอ้ย ยืมเงินน้อง โอ้ย ถ้าแม่ข่อยมีนะ บ่ได้ยากยืม จกเอาโลด เออ เขาว่าเงินแม่นะ เออ ถ้าว่าเงินพี่เงินน้องยังเกรงใจ อันแม่นี่จะบ่ได้เกรงใจ ถ้าว่าพูดเป็นแม่นะ เออ เอาเงินพี่เงินน้องยัง เออ เขามีครอบครัวเนาะ เขาเกรงใจลูกผัวเขาแม่นบ่ คำว่าแม่กับลูก พ่อกับลูกนี่มันตัดกันบ่ขาด ถ้าแม่มอนติดข่อยเป็นแสน แม่ มันยังบ่ใส่ข่อยเสีย ยังให้ลูกก็ได้ ติดจะเป็นแสนพุ้นน่ะ มาแม่จะติดหนี้เป็นแสนอยู่ติแม่ บอกไปสิเนี่ย มันเป็นเจ้าว่าติดเราเป็นแสน มีแต่ข่อย เออ บอกไปพี่น้องบอกว่าปากกานีมึงบอก เจ้าติดข่อยน่ะคืออยู่ เป็นเจ้าบ่คือ เออ อันบอกว่าพ่อให้เพิ่นไปด่า อ๋อ พ่อใหญ่เพชรติดหนี้แม่มอนเป็นแสน ลักเอาไปให้เมียน้อยบ่ ข่อยคือบ่เห็นนำบ่ สงสัยลักเอาเงินไปให้เมียน้อยเด้นี่ ลักชุกอีหนูไว้หรือเปล่า พี่น้องกำลังฟังน้ำมันที่เขียนพี่น้องได้ยินก็บอกขึ้นมาดังเรียกหัวนะ ติดก็ติดแล้ว แม่เจ้าของอ่ะ สิเป็นหยัง บ่มีก็เอานำพ่อนำแม่แล้วลูกเต้า อ่ะ แม่บ่มีเขา อ่ะ ลูก คืออีไอ้เพชรน่ะเราบ่มี ถ้าพ่อเรามี พ่อมีบ่เงิน ก็ขอผู้เป็นพ่อ แม่นว่าขอพ่อ แม่เลี้ยงคนมีแล้วยื่นให้โลดบ่ได้ยาก ไปน้องกันติดกัน มันบ่เป็นหยัง ติดผู้อื่น นอกจากเราบ่มี อ่ะ เฮาก็คือกัน ถ้ามีเฮา ติดผู้อื่นก็ถ้ามีสัจจะก็เฮาก็ให้เพิ่น บ่มีเฮาก็ครอบเพิ่น บัดนี้ยายทอง มันสิเป็นหยัง ติดคนอื่นก็เป็นน้ำใจเนาะพี่น้องเนาะ คนอื่นนี่ เฮาขอยืมเงินเพิ่นนี่ เพิ่นให้เฮานี่ ป๊า ดีใจสุดๆเลยแหละพี่น้องเอ้ย เพิ่นให้เฮาเลยเสน่หา ใครอยู่เพิ่นให้ บัดนี้ยายทองเด้อบ่ล่ะเนี่ย มีเนี่ย ร้อยให้โลด แม่นพอที่คันได้ให้ว่าซั่นนะ ต้องพูดเป็นแม่นี่ พูดเป็นแม่กับลูกเนี่ยมันสิ เพชร มึงกินข้าวกับหยัง มึงได้หยังกิน บ่มีแล้วครับ แม่มึงมาเอานี่ แม่เฮ็ดอันนี้ไว้นี่ ในหม้อ แม่ก็ น่ะ ลูกเบิ้ลเดี๋ยวเราแม่เรา จังซั่นแหละลูกเต้า บ่มาเพิ่งแม่ สิมาเพิ่งไผ เพื่อนแม่อยู่นี่ ก็อันนั้นหอเอียงอะนะ เอิ้นหอเอียง หอเอียง อยู่นี่บ่มาเฮ็ดได้ เออ จะให้กูถืกเด้อ วันที่ 16 นี่นะ วันที่ 1 หอเอียงน่ะเลี้ยงลูกหกคนอยู่ไหนหมดอยู่นี่เลยนะ หอเอียงนี่ เออ ลูกก็ใหญ่อยู่นี่แล้ว เออ บ่ได้ไปชนไผ บ่ได้พาลูก ถึงมันสิเป็นหอเอียง มันก็เป็นแบบ มันอยู่แล้วมันก็สบายใจ มันน่ะเป็นน้ำพักน้ำแรงกระดูกสันหลังของแม่ มันเป็นอันนี้ซื่อ มันเป็นสำบายใจได้นอนหอเอียง มันเป็นทรงเฮียน นอนเฮือนราชวังอะยังบ่สบายใจเท่านอนหอเอียง มันก็ยังดีคงทนอยู่เลยพี่น้อง แต่มึงคือซื่อๆในกล้องนั่นแหละเนาะ โอ้ย อยู่จะดีคนตายมันยังบ่ฮักเฮือนเลยนะ เออ อีก 20 ปีก็ยังคือเก่า โอ้ย อายุเขา 90 ปีเฮือนยังนี่ยังบ่ได้ฮัก เออ เออ ยังมันเบิ่งในกล้องซื่อๆ 30 กว่าปี 30 ปีแล้วบ้านหลัง ว่ามันแน่นมันหนา 30 ปลายปีอยู่เลยไล่นี่แหละ เออ มื้อนี้แดด 3 ขวบ 4 ขวบ ปลูกเฮือนหลัง 28 ปีเด้ มันมี พ.ศ. อยู่ อีพ่อเราติดไปอยู่ พ.ศ. อายุเจ้า 3 ปี 4 ปี แต่อ้น 3 ปี เห็นเฮือนหลัง เขียนไว้อยู่ค่ะ เอาล่ะพี่น้อง ส่ำนี่แหละ บ่ได้เว้าหยังหลายดอก มาเว้าให้ฟังซื่อๆ หมู่ข่อยบ่ได้เป็นหยังกันดอกเอื้อยน้องอะ ถึงเวลาเขามาเล่นนำกันขี้คร้านก็บ่มา คือข่อยคร้านไปเฮือนลาวดอก ข่อยคร้านไป ข่อยก็ ถ้าข่อยไปพุ้น ข่อยก็บ่ได้อยากมานี่ได้บาดนี่ ถ้าได้ไปนั่งทางพุ้นแล้วบาดนี้ ได้นั่งได้เตะได้โตแล้วก็บ่ได้อยากมาทางนี้ได้บาดนี้ ใกล้กันนี่นะ นี่เขายังบ่ไปเล่นนี่นะนี่ ถ้าก็ไปถ่ายคลิปเมื่อวาน ถ้าเล่นนำอีแม่อยู่ นำอีแม่อยู่นี่แล้ว ก็บ่ได้อยากไปพุ้นได้บาดนี้ ใจมันเป็นแนวนั้น เออ มันขี้งอไปโทรมา แม่น มันไปแล้วขี้งอมา ก็คือข่อยนะ ข่อยมาแล้วข่อยก็ขี้คร้านเมียพุ้น เออ นั่นแหละ เออ มันมา ถ้าท่านไป ไปท่านมา ถ้าไปอยู่พุ้นอยู่ฝั่งไทยบอกขี้คร้านมา โอ้ย คร้านอยากไปเด้ บัดว่าไปอีกเด้ เออ เป็นแนวนั้น ข่อยเมือเฮือนอ้นก็ข่อยเมือแล้ว โอ้ย กูขี้งอเมืออีก บ่เมือดอก เออ คร้านมา เข้าห้องแล้วก็แล้วบัดนี้ แต่ว่าเอาไปไว้พุ้น เสื้อผ้าหน้าแพรก็ไว้เพิ่นอยากนอน เพิ่นก็นอน มาที่ก็มา เออ มันเป็นหยังดอก คือนางอ้นแล้วมาอยู่เฮือนไปซั่น แล้วก็แม่มอนก็คือมานอนเฮือนตัวเอง จะไปเว้าใส่ร้ายป้ายสีใส่นางอ้นเด้อ ที่คอมเมนต์มาน่ะ แม่มอนขอถามแหน่ว่า อันกะหน้ากับตาอ้นมานอนนำกันเลยบ่ซั่น แม่มอนจะไปนอนอันบ้านตัวเองบ่ซั่น มันบ่แม่น จะไปถามแบบ นั้น มันเกี่ยวหยังกัน เออ เออ ไปถามหยังแบบนั้น มันถืกนั่นน่ะ เขาสิมานอนนำกันได้ เขาหย่ากันแล้ว เขามานอนนำกัน เขาก็มาแต่งมาขอกันใหม่นะ ต้องมาได้ เออ บ้านเมืองมีคือมีแปรมีกฎหมาย ข่อยพอสิอนุญาตให้เฮ็ดนั่น บอกแม่ยังนั่งเถอะเลย เออ อยู่นี่นะ ถ้าเขาสิคืนดีกัน เขาก็ยินดี แต่เขาต้องเฮ็ดให้มันถูกตามประเพณีเขา เขาสิข้ามหัวข้ามหาง ผูกข้อต่อแขนใหม่แค่นั้นแหละ เออ ว้าว แค่นั้นแหละ สร้างว่าสิ คือข่อยกับบ่าวเพชรน่ะ กินฮีตกินคองกันคักแน่ได้ เรียบร้อยได้ เออ ตอนนี้แหละพี่น้องเอ้ย